हाय फ्रेंड्स, दिस इज बालू, वेलकम टू माय चैनल। इक टू मिनट्स वीडियो अच्छे चूसर और टू मिनट्स माटली अदेमंटे मैं योजे मैं वीडियो वे रवलकोंड गुहल रियल वीडियो अने तमिल चूसर कदा इला तमिल एचिंदेन वीडियो इप्ड माटेदंत एवरनी उद्देश्य का यूट्यूब गुरी दीन गुरी अंत को पकन पेटे ऐक्चुअल नैन रिटादी अदेमंटेन आलमोस्ट नैन रवलकोंडे दादापू इपड़कोचे 15 टाइम्स पैने वेना अंड अलागे वे चुटप आनंदपूर् संबंधी कर्नूल की संबंधी गुहल दादापू चला तिगना एंकंटे ना पने अदे टूर्स अंड ट्रावल्स बिजनेस अन्ट नदी बिजनेस लेकानी मेन रीजन इप्ड नैन एक्त प्लेस के अतना वेल्लन चोट नीन एंतते आनंद पड़ानो अला आनंदा मरकर की पंचालने उद्देश्य तो यह टूर्स अंड ट्रावल्स बिजनेस स्टार्ट अंके चाल मंदते पीलुको वे आ प्लेस चूच्च माला जाग्रत इकड़क पीलुकोचि इलाम इपड़ी रवलकोंड वीडियो गुरी नीतक चुप्तना यूट्यूब ये वीडियो चूँ रवलकोंड गुरी स्टार्ट एक्टी चुपटे स्टार्ट अंत पैन की वेल्लन तरह यह मुंदर उ प्लेस चूप्चर चू डैरक्ट गुहल के वेतर यह रवलकोंड गुरी कूहन चूँगी डैरक्ट गुहल के वेतर अम्मो ने प्राणाल तेग आ गुहल के पैना यह गुहल के पैना इला अट्ला वीडियो एफेक्ट्स अंड अलागे सौंडस इलांटी पेटे मनला प्रजल एवरने लड़ाने की भयपड़ेला मन की टूरिज्म संबंधी अंत मन की चाल मंच मंच प्लेस मुख्य मन रायल चाल मंच प्लेस इलांट प्लेस को అప్పుడో ఇప్పుడు కొంతమంది పోవాలని ట్రై చేస్తుంటారు అలాంటి వాళ్ళని ఇలాంటి వీడియోలన్నీ చేసి అసలు ఆ చుట్టుపక్కలకు కూడా పోకోకుండా చేస్తున్నారు ఎందుకు నాకైతే అర్థం కావట్లేదు ఈ వ్యూస్ అంటారా వస్తే వస్తే లేకపోతే లేదు ఈ పని కాకుండా ఇంకో పని చేసుకోవచ్చు ఈ వ్యూస్ కోసం ఇలా భయపడి ఇచ్చేసి ఉన్న ఆ కొద్ది లైఫ్ లో కూడా వాళ్ళని టెన్షన్ పెట్టేసి మిగతా ప్రజలందర్నీ కూడా అక్కడికి ఆ గుహల వైపు గాని ఆ కొత్త కొత్త ప్లేస్ లో అన్నీ కూడా అలాంటివన్నీ చూడడానికి చాలా మంది అయితే వెళ్తుంటారు కానీ అలాంటి వాళ్ళనందర్నీ కూడా భయపెట్టేసి अम्म अट्लुंदी इक्कड़ इट्लुंदी वीडियो एफेक्ट्स एमैते उंटायो भयंकर साउंड्स वच्चेसी मल्ली पक्क वच्चेसी इट्ला अट्ला आ पैन नुंची वीडियो इट्ला दीस्तारु आ गब्बिलाल्नि चूपिस्तारु भयपेट्टिस्तारु अब्बा नेनु कूडा मीलागे यूट्यूब नि नेनु चूस्तुन्नानु कदा फालो अवुतुन्नानु कदा इलागैते अनक भयपेट्टिच्चंदि ఒకవేళ వీలైతే అనక ఈ గుహలు ఇంత అందంగా ఉన్నాయి లేదంటే అనక ఈ ప్లేస్ ఇంత అందంగా ఉంది ఫారెస్ట్ చూపిండి ओके इलागुंदी अलागुंदी इंका दाने गुरिंचि पूर्ति इनफर्मेशन इव्वडानिकि ट्रई चेयंडि गानी अला भयपड़ी इला भयपड़ी जनाल्नि पोनिवकोकुंडा चेसे पनुलैते मात्रं असलु चेयोद्दंडि एवरैना गानी वीडियो चूस्तुन्नट्लयिते एवर्नि कूडा नेनु उद्देशिंचि माट्लाडट्लेदु जस्ट नाकु चेप्पालनिपिस्तुंदि इक ई यूट्यूब लो वीडियोलु तीयडं कूडा नाकेम मोजु कादु असलु ई सब्स्क्राइबर्स अंट ई व्यूस अंट ई गंदरगोळं मीद नाकु कूडा तेलियट्लेदु एमो गानी कानी ना मेन उद्देशं एमंटे अनक नेनु चूसिन प्लेसुल्नि मीरु कूडा चूडल्ला अंड अंत आनंद पड़ला अने उद्देश्य तो मतमे वीडियो ने अड्डा व्यूस अना सब्सक्रैबर्स अंत अंदर चुप्त कदा सब्सक्रैब्चन चुप्तना अभी एंकं मंद चूस्तारने उदेश चुस्को ले बट नाइते ना बिजनेस इंदो वीडियो अड्डा मेन रीजन ने प्लेस चूस्तार अंड अला इनफर्मेशन अंत नैन वेल्पू एला बाधल पना आ प्लेस को वेल्पू అలాంటి బాధలు మీరు కూడా పడకూడదని చెప్పేసి ఈ వీడియోని చేస్తున్నాను అంటే ఒక ప్లేస్ కు నేను వెళ్తాను చూడండి అక్కడ కనీసం పడకోవడానికి కూడా ఉండవు చాలా ప్లేసుల్లో కనీసం తినడానికి ఎలా అంటే అలా ఉంటాయి అలాంటి ఇబ్బందులన్నీ కూడా నేను పడిండేటువంటి కూడా మీరు పడకోకుండా ముందుగా అయితే అనుక జాగృత పడేలాగా చూద్దామని ఈ వీడియోస్ ని అయితే చేస్తున్నాను నేను వెళ్ళిన ప్లేసుల్లో ఎలాంటి ఇబ్బందులు ఉన్నాయి అండ్ అకామడేషన్ కి సంబంధించి రూమ్స్ ఎలా ఉన్నాయి కొన్ని కొన్ని చోట్ల గలీజ్ రూమ్స్ ఉంటాయి అలాంటి ప్లేసులకు అంత గాని మీరు పోకోకుండా కొంచెం నాకు తెలిసినంతలో అది కూడా మరి నాకేం పెద్ద అంత తెలుసు ఇంత తెలుసు అని కాదు నేనైతే అనుక వెళ్తున్నాను వెళ్ళిన ప్లేసుల్లో వచ్చేసి ఇలా ఉన్నాయి అలా ఉన్నాయి అని చెప్తున్నాను అది కూడా నేను వెళ్తే అనుక ఒక హోటల్ కు వెళ్ళగలను లేకుంటే అనుక మరొక రూమ్ ని అయితే చూడగలను బట్ ఆ ప్లేసులన్నీ కూడా అంటే ఒక ఊర్లో ఉన్నటువంటి అన్ని దానిని కూడా అలాగని చెప్పట్లేదు నేను వెళ్ళిన ప్లేస్ లో ఇలాగుంది ఇక్కడ కాకుండా ఇంకొక చోట ఉండండి ఇక్కడ కాకుండా ఇంకొక చోట అలాగని చెప్పి కొన్ని జాగృతలు చెప్దాం అనుకుంటున్నాను అంతే దానికి మించితే ఈ సబ్స్క్రైబర్స్ పని లేదు నాకు వ్యూస్ తో పని లేదు జస్ట్ మీరు చూసి ఆ ప్లేసుల్ని ఒక ఏమంటారు అది ఒక తీపి గుర్తులాగా లేకుంటే అనక మైండ్ రిలాక్సేషన్ కోసం దాని కోసం చూస్తారనే ఉద్దేశంతోనే
యూట్యూబ్లో అయితే కనుక నేను వీడియోలు అప్లోడ్ చేస్తున్నాను. సరేనా, ఇక మెయిన్ వీడియోలోకి అయితే వెళ్దాం. ఎక్కువ సోది కొట్టినా సర్లే, ఇదొక వీడియోలోనే ఇలా చెప్పేది. సరేనా, ఇప్పుడైతే మెయిన్ వీడియో చూద్దాం రండి. అక్కడ మహానంది గారు అవన్నీ మళ్ళీ చూపిస్తాలే. ఇక్కడ వచ్చేసి కోనేరు, ఇక్కడ కోనేరు ఉంటుంది అయ్యా. ఇట్లా పట్టుకోరు అని చెప్పా కాదు, కాదు ఇట్లా పట్టుకో నాకు తీవా. కోనేరు నన్నది. హాయ్ ఫ్రెండ్స్, ప్రజెంట్ వచ్చేసి మనము బనగానిపల్లి దగ్గరలో ఉన్నటువంటి రవ్వలకొండలో అయితే ఉన్నాము. ఇక్కడ వచ్చేసి బ్రహ్మం గారు కాలజ్ఞానం రాసిన ప్రదేశం ఇదైతే. ఇప్పుడైతే కనుక మనం లోపలికి అయితే వచ్చినాము. ఇక ఇక్కడ కోనేరు ఉంది కదా, వెళ్దాం ఫ్రెండ్స్ చూపిస్తాను. ఇక్కడ ఈ కోనేరు ఏమంటే కనుక నాకు అది, ఈ కోనేరు ఏమంటే కనుక అప్పట్లో బ్రహ్మం గారు కాలజ్ఞానం రాసేకని వచ్చేసి ఇక్కడ ఇందులో దిగి స్నానం చేసి తర్వాత వచ్చేసి అలా ముందరికి వెళ్ళి రాయ్యా అట్లా ముందరికి వెళ్ళాం. ఇక్కడైతే కనుక స్నానం చేసి ఆ ముందరికి వెళ్ళి కాలజ్ఞానం రాసేవాళ్ళు. ఇక్కడ నుంచి దాదాపు 14 పుణ్యక్షేత్రాలకి అయితే కనుక దారులు అయితే ఉన్నాయి. అక్కడ చూడండి, అక్కడ శ్రీశైలానికి దారి అనింది. ఇక్కడ చూడండి, స్వామివారు ఉపయోగించిన కొలను అని రాసినారు కదా. ఇక్కడైతే కనుక స్నానం చేసి అక్కడికి వెళ్ళేవారు. బాయ్ అయ్యో నన్ను ఇస్తాను, నాలుగు నేను మళ్ళీ తీస్తాను. ఇంకో బిడ్డ
ఇక్కడ మహానందికి దారి అని రాసిన చూడండి మహానంది ఇలా 14 పుణ్యక్షేత్రాలు కనుక దారి ఇక్కడ నుంచి ఉంది ఇక్కడ ఇటువైపు నుంచి పోతే కనుక యాదంటికి దారి ఈ విధంగా గుహలోపల 14 క్షేత్రాలకు కనుక దారి ఉంది అని రాసిన చూడండి ఇక్కడ స్వామివారి కాలజ్ఞానం రాసిన ప్రదేశం వచ్చేసి ఇది ఇక్కడ లోపలికి ఉన్న చూడండి విధానం రాయి కదిలిద్దరు इकड़े ब्रह्म कालज्ञा रास्तू उ इकड़ कालज्ञा रासेवर की तलसपारे अवल मंदिर वदले ब्रह्मगार इकड़ कालज्ञा रायटे एवरो अच्छा चुप्तार इक आवल ब्रह्मगार इकड़को सर लेकिन अच्छा वे ब्रह्मगार वेबड़क वस्तार वे इक गुहल को तरवा ఎక్కడ ఉన్నారు అని చూస్తే ఇంకా ఇదిగో ఇటువైపు ఇల్లాయ బ్రహ్మంగారు ఇక్కడ కాలజ్ఞానం రాసుకుంటూ ఉంటే ఇక్కడ ఇటువైపు చూడండి అక్కడ అచ్చమాంబ ఉంటారు అచ్చమాంబ గారి ఇక్కడ నుంచి చూస్తూ ఉంటారు ఈ కొండల అంటే ఈ గుహల నుంచి బ్రహ్మంగారు వచ్చేసి ఇక్కడ రాస్తుంటారు ఇక్కడ నుంచి చూసి ఇంకా ఆయన మహత్యం అంతా తెలుసుకొని ఇంకా స్వామిని మొక్కుతారు కదా బ్రహ్మంగారి కాలజ్ఞానం రాసిన ప్రదేశం అయితే ఇక్కడ నుంచి అచ్చమాంబ దేవి గారు అయితే నక ఇక్కడ నుంచి చూస్తున్నారు ఈ గుహల నుంచి ఇక్కడ ఎటువైపు నుంచి చూస్తే నక ఇక్కడ బ్రహ్మంగారి కాలజ్ఞానం రాసి అయితే నక కనిపిస్తుంది ఓకేనా ఇదిగా ఇక ఇలాగే బ్రహ్మంగారి కాలజ్ఞానం రాసిన ప్రదేశం నుంచి ఇట్లా వెళ్తే నక ఇక్కడ స్వయంభూగా వెలిసినటువంటి వినాయకుడు అయితే నక ఉన్నారు ఆ వినాయకుని చూస్తాను चूसरा स्वयंभू गणपति अदी इकड़ इला मुंवर कराई विरी मध्यम विरीपैंती अदी इकड तुंडम एनक विरी लास्ट टाइम वे इदे विरीपोलेमो इकड़े विरी इधर बाबू इकड़ तुंडम అయ్యా చూసావా స్వయంభూని చూసారు కదా ఇప్పుడు అచ్చమాంబ దేవిని చూపిస్తానండి ఇదిగోండి అచ్చమాంబ దేవి ఇటువైపు నుంచి వచ్చేసి చూస్తే బ్రహ్మంగారు ఆ సందులో అయితే కనుక కనిపిస్తున్నారు చూడండి బ్రహ్మంగారికి తెలియకుండా ఫాలో అయిపోయి ఇక్కడ గుహలో నుంచి అయితే కనుక చూసారు చూసి ఇంకా బ్రహ్మంగారు వచ్చేసి మామూలు మనిషి కాదని దైవ సంబోధుడని తెలుసుకొని ఊర్ల వాళ్ళందరికీ కూడా చెప్పేసి ఆయనకు ఇలాంటివన్నీ కూడా జరిగినాయి మరొకసారి అయితే చూడండి బ్రహ్మంగారు ఇక్కడే కాలజ్ఞానం రాసేవారు ఇక్కడ కూర్చొని అలాగే అచ్చమాంబాదేవి ఇక్కడ నుంచి అయితే అనుక చూసేవారు సరేనా ఇంకా ఇవన్నీ కూడా ఈ చుట్టుపక్కల అన్నీ కూడా గుహలే లోపలికి వెళ్ళాలని ట్రై చేయొద్దండి ఎందుకంటే అనుక అన్ని క్లోజ్ చేసినారు ముందు అయితే అనుక 14 క్షేత్రాలకి కరెక్ట్గా అయితే అనుక దారులు ఉండేటివి బట్ ఇప్పుడైతే మాత్రం అన్నీ బూడిపోయేసినారు చూడండి అక్కడ బూడిపోయింది మనలు కొంతమంది దూడదామని చూసినారు కానీ లోపలికి వెళ్ళి ఇరుక్కున్నారు లైట్లు వేసుకొని అవి వేసుకొని ఇవి వేసుకొని వచ్చినారు కానీ అక్కడైతే అనుక దూరిపోతారు మై చూసారు కదండి అస్సలు నానిపోయేసినాము ఇక్కడ ఉండే హీట్కు చాలా అయితే కనుక చాలా హీట్ ఉంది ఇక్కడ లోపల గుహలో కనీసం నడవడానికి కూడా ఉండదు యాక్చువల్గా ఇక్కడ అయితే కనుక ఎప్పుడు నీళ్ళు ఉండేటివి దాదాపుగా అరికాళ్ళు పైన వరకు కూడా వాటర్ వచ్చేటివి ఇప్పుడైతే కనుక నీళ్ళు కూడా తక్కువ ఉన్నాయి మామూలు టైంలో ఎప్పుడైనా కానీ వాటర్ వస్తుండేటివి ఈ కొలంలో కూడా స్వామివారు స్నానం చేస్తారని చూపించినాడు కదా ఆ కొలంలో కూడా ఎప్పుడు వాటర్ ఉండేటివి కానీ ఈసారి వచ్చేసి చాలా తక్కువ ఉన్నాయి ఎప్పుడు ఫుల్గా ఉండేటి వాటర్ వాటిని అయితే కనుక బాటిల్లో పట్టుకొని తీసుకొని వెళ్తుంటే కొంచెం పైకి లేచిన తర పగులుతుంది ఏముండ ఇక ఇక్కడి నుంచి వచ్చేసి గుహ రెండుగా విడిపోతుంది చూడండి ఇటువైపు వచ్చేసి
తాటి చెట్టు ఉన్న గుహ అని చెప్పి ఇటువైపు ఉంటది. ఇటువైపు వచ్చేసి బ్రహ్మగారి కాలజ్ఞానం రాసిన దారి. ఓకేనా, రెండు గుహల్లాగా అయితే కనుక విడిపోతుంది. ఇప్పుడు ఈ గుహను అయితే చూపిస్తాను రండి. ఇలాగైతే వెళ్తున్నాము. ఇక్కడ ఇటువైపు కూడా సపరేట్గా ఇంకో గుహ ఉంది చూడండి. మీరు ఏ దానిలోకి వెళ్దామని మాత్రం ట్రై చేయొద్దండి, ఎందుకంటే కనుక లైటింగ్స్ అవన్నీ కూడా ఉండవు. ఒకవేళ లైట్ వెళ్తురు బ్యాటరీలు ఇట్లాంటివి తీసుకొని పోయినా కానీ ఇబ్బంది పాలవుతారు. చాలామంది వెళ్ళి మధ్యలో ఇరుక్కున్నారంట, చాలామంది చెప్పినారు. తాటి చెట్టు ఉండే స్థలం అంట ఇక్కడేనంట. అంటే పైన తాటి చెట్టు కనిపించింది కదా, బ్రహ్మగారు కాలజ్ఞానం రాయడానికి తాటి చెట్టు ఏమంటారు ఆకులను అయితే తీసుకున్నారు కదా, అది ఇక్కడే ఉండేదంట ఇంతకుముందు వచ్చేసి. ఇప్పుడు ఎక్కడ ఉంది, ఇప్పుడైతే వెనక లేదు. ఇప్పుడు నేనుండే ప్లేస్లో అయితే మాత్రము తాటి చెట్టు ఉండే స్థలం అని రాసినారు, కానీ ఇక్కడ మాత్రం ఎటువంటి చెట్టు ఇటు ఏమీ లేవు. ఏం దిట్లా అనిపోతున్నాను. ఇక ఆ ముందరికైతే కనుక ఇంకా కొంచెం ఏదో ప్లేస్ ఉంది, చూద్దాం రండి. అక్కడ వరకు లైటింగ్స్ అయితే వేసినారు, ఇంకా ఏమైనా కనిపిస్తాయో చూద్దాం. ఇక్కడ అన్ని రాళ్ళు అయితే వెనక పేర్చినారు కానీ ఏం లేవు. ఇక్కడ 14 క్షేత్రాలకు అనే దారి అని చెప్పినాం కదా, ఇలాగా ఒక్కొక్క దారి ఒక్కొక్కలాగా ఉంటుంది చూడండి. కానీ లోపల వరకు అయితే మాత్రం ఎవరు వెళ్ళకండి, వెళ్ళకైతే ట్రై చేయొద్దండి. చాలామంది బ్యాటరీ తెచ్చుకొని అవి తెచ్చుకొని మేము వెళ్తాము అది ఇది అని చెప్పుకుంటూ వెళ్తుంటారు, కానీ లోపల వచ్చేసి బురదలు ఇరుక్కుపోవడం ఇలాంటివన్నీ జరుగుతాయి. ఎవరైతే మాత్రం లోపలికి వెళ్ళకండి. అక్కడ లోపలైతే కనుక అవి గుహలు 14 క్షేత్రాలు కని చెప్పినాను కదా, ఇలాగ ఒకటి ఒకటి ఆ లోపల వచ్చేసి 3-4 చూసినారు కదా ఇప్పుడున్నవి. ఓకే ఫ్రెండ్స్, అంగా చూసినారు కదా బ్రహ్మగారి కాలజ్ఞానం రాసిన ప్రదేశం వచ్చేసి ఎలా ఉందనేది. ఈ ప్లేస్ ఎక్కడుంది అవన్నీ కూడా నేను పైనకి వెళ్ళేసి చెప్తాను. ఇక్కడ చాలా హీట్గా ఉంది. ఓకే అండి, ఇప్పుడు వచ్చేసి ఇప్పుడే పైకి అయితే వచ్చేసినాను, ఫుల్గా నానిపోయినాను. ఇక ఈ ప్లేస్ ఎగ్జాక్ట్గా ఎక్కడ ఉందంటే కనుక మనకి కర్నూలు జిల్లా బనగానపల్లి మండలంలో అయితే కనుక ఈ ప్లేస్ అయితే ఉంది. బనగానపల్లికి 3 కిలోమీటర్ల దూరంలో ఒక కొండ పైన వచ్చేసి ఈ గుహ అయితే ఉంది. మనం బనగానపల్లికి వచ్చి ఎవరిని అడిగినా కానీ రవలకొండ ఎక్కడ ఉందంటే కనుక ఎవరైనా చెప్తారు, ఎవరైనా ఈ కొండపైకి వచ్చేయచ్చు. బస్ ఫెసిలిటీ ఇలాంటివన్నీ కూడా ఏమీ లేవు. బనగానపల్లి నుంచి ఏదైనా ఒక ఆటో కానీ ఏదైనా కానీ మాట్లాడేసుకుని అయితే కనుక ఇక్కడికి రావాల్సి ఉంటుంది. సరేనా, ఇంకా ఏమి డౌట్స్ అంతేనండి, ఇంకా ఏమైనా కావాల్సి ఉంటే కనుక చెప్తాను. మరొకటి వచ్చేసి ఈ గుహకు టైమింగ్ వచ్చేసి ఉదయం 7 గంటల నుంచి సాయంత్రం 6 గంటల వరకు మాత్రమే లోపలికి అయితే కనుక అలౌ చేస్తారు. అదొకటి. ఇంకా ఏం డౌట్స్, ఏమైనా డౌట్స్ ఉంటే కనుక కింద కామెంట్ చేయండి, నేను ప్రతి దానికైతే కనుక చెప్తాను. గుడింది గోమాత్రేన రవ్వలకొండ నందు మొదటి గో సమాధి అంట. ఇక్కడ వచ్చేసి మరొకటి ఏదో బావిలాగా చూస్తాం, ఏదో బావి ఉంది. అమ్మో చాలా లోతుంది అయ్యా, చాలా లోతుంది బో. ఎంత లోపలికిందా, చాలా లోతు అయితే ఉంది.
ఇక ఈ టెంపుల్ని అయితే చూద్దాం రండి. వీరప్పయ్య స్వామి వారి బ్రహ్మంగారి బ్రహ్మంగారి ఓకే ఫ్రెండ్స్ చూసినారు కదా బ్రహ్మంగారి కాలజ్ఞానం రాసిన ప్రదేశము ఆ గుహ అండ్ అలాగే అచ్చమాంబ అమ్మవారు వచ్చేసి చూసిన ప్రదేశము ఇవన్నీ కూడా చూసినారు కదా అలాగే 14 పుణ్యక్షేత్రాలకు వచ్చేసి దారి ఉండేది కూడా గుహల్ని అన్నీ చూసినారు కదా ఈ వీడియో మీకు నచ్చినట్లయితే కనుక మీ ఫ్రెండ్స్కి కూడా షేర్ చేయండి ఓకేనా సబ్స్క్రైబ్ చేసుకుని అవన్నీ కూడా మీ ఇష్టం బా వాటిపైన నాకు పట్టింపులేం లేవు ఓకేనా ఈ వీడియో అయితే కనుక ఇంతటితో ఎండ్ అయిపోయింది ఇక నెక్స్ట్ వీడియోతో మంచి వీడియోతో అయితే కనుక కలుద్దాం సరేనా బాయ్.